꿀님 수라님 안녕하세요. 하이하이. 하이하이. 이슬님 안녕하세요. 하이하이. 노래 부르셨나요? 네. 아니 오랜만에 방송 켜. 제가 여러분 가끔씩 일주일에 한두 번은 방송을 하는데 대가님의 첫사랑이었나? 배가 연습을 좀 하고 왔습니다. 아 오랜만에 방송 켰는데 뭐지? 저 떨리지? 제가 낯선 사람 감사합니다. 감사합니다. 라이크님 안녕하세요. 하이. 아니 오랜만에 방송 켰는데 이렇게 콜록콜록 해도 되는 거냐고. 아 미안하네.